హలో ఎవ్రీవన్. డిసెంబర్ 30 షిఫ్ట్ 1 జిఎస్ క్వశ్చన్స్ చూద్దాం. అస్సలు టైం వేస్ట్ కాకుండా ఉండడానికి మొత్తం 4 to 5 minutesలో కంప్లీట్ చేసేస్తాను. చైల్డ్హుడ్ నేమ్ ఆఫ్ మహావీర వర్ధమాన. మహాబోధి ఈజ్ ఇన్ విచ్ స్టేట్? మహాబోధి ఏ స్టేట్లో ఉండేవారు? బీహార్లో. హూ రోడ్ ద బుక్? మృచ్ఛాతిక శుద్రక్ రాశాడు. ఈ బుక్స్ అండ్ ఆథర్స్ మీద ఎవ్రీ షిఫ్ట్లో 2 to 3 క్వశ్చన్స్ వస్తున్నాయి. సో బుక్స్ అండ్ ఆథర్స్ బాగా రివైజ్ చేయండి. ఇండియాస్ ఫస్ట్ న్యూక్లియర్ రియాక్టర్ అప్సరా. నిపా వైరస్ వాజ్ స్ప్రెడ్ ఇన్ విచ్ స్టేట్? నిపా వైరస్ ఏ స్టేట్లో స్ప్రెడ్ అయిందంటే కేరళ. చైర్మన్ ఆఫ్ 15th ఫినాన్స్ కమిషన్ ఎన్కే సింగ్. విచ్ బ్రెయిన్ పార్ట్ కంట్రోల్స్ రియాక్షన్ సిస్టమ్ని ఏ బ్రెయిన్ పార్ట్ కంట్రోల్ చేస్తుందంటే లింబిక్ సిస్టమ్. ఓకే, నెక్స్ట్ 8th క్వశ్చన్. క్యాపిటల్ ఆఫ్ సౌత్ ఆఫ్రికా కేప్ టౌన్. క్యాపిటల్స్ కరెన్సీస్ బాగా చూసుకోండి, ఎందుకంటే ప్రతి షిఫ్ట్లో వస్తుంది. ఆథర్ ఆఫ్ రిపబ్లిక్ బుక్ యొక్క ఆథర్ ప్లాటో. ఈ బుక్స్ అండ్ ఆథర్స్ మాత్రం చూసుకోండి. 2 to 3 క్వశ్చన్స్ వస్తున్నాయి. కామన్వెల్త్ గేమ్ 2022 విల్ బీ హెల్డ్ ఇన్ ఇంగ్లాండ్లో అవుతుంది. బ్యాటిల్ ఆఫ్ బక్సర్ వాస్ ఫాట్ ఇన్ విచ్ ఇయర్? 1764. ఫాస్ట్గా చెప్పడానికి రీజన్ ఏంటి అంటే తొందరగా మీకు టైం చాలా సేవ్ అవుతుంది, రివైజ్ కూడా ఫాస్ట్గా అయిపోతుంది. నేను పీడిఎఫ్ని కూడా టెలిగ్రామ్ ఛానల్లో వేస్తాను. టెలిగ్రామ్ లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను. ఓకే, జోజిలా పాస్ ఈజ్ ఇన్ విచ్ స్టేట్? లడఖ్లో ఉంది. హెడ్ క్వార్టర్స్ ఆఫ్ ఓఈసిఓ ఈజ్ ఇన్ ప్యారిస్లో ఉంది. హెడ్ క్వార్టర్స్ ఆఫ్ ఓఈసిడి. హెడ్ క్వార్టర్స్ మీద కూడా క్వశ్చన్స్ చాలా వస్తున్నాయి. సో హెడ్ క్వార్టర్స్ ఇంకా నేషనల్ పార్క్స్ ఇవన్నీ చాలా బాగా చదువుకోండి. మోస్ట్ ఇంపార్టెంట్ స్టాటిక్ టాపిక్స్ ఇవన్నీ నేను సపరేట్గా వీడియోస్ కూడా చేస్తాను స్టాటిక్ టాపిక్స్ మీద. నెక్స్ట్ 14th క్వశ్చన్. సిఇఓ ఆఫ్ Dream11 ఈజ్ హరీష్ జైన్. కరెంట్ అఫైర్స్లో కూడా ఆల్మోస్ట్ 6 to 7 క్వశ్చన్స్ వస్తున్నాయి ఈచ్ అండ్ ఎవ్రీ షిఫ్ట్లో. సో కరెంట్ అఫైర్స్ బాగా ప్రిపేర్ అవ్వండి. యునెస్కో హెడ్ క్వార్టర్స్ చూడండి. హెడ్ క్వార్టర్స్ నుండి చాలా క్వశ్చన్స్ వస్తున్నాయి. అన్ని మెమొరీ బేస్డ్ క్వశ్చన్స్. కొన్ని క్వశ్చన్స్ అయితే ఆల్మోస్ట్ రిపీట్ అవుతూనే ఉన్నాయి. యునెస్కో హెడ్ క్వార్టర్స్ ప్యారిస్లో ఉంది. బెస్ట్ యాక్టర్ అవార్డు 2020 రణబీర్ సింగ్కి ఇచ్చారు. విచ్ ఫార్మర్ సిజేఐ వాజ్ నామినేటెడ్ టు రాజ్యసభ? రంజన్ గొగోయ్. కాంగ్రెస్ కన్వెన్షన్ మీటింగ్ హెల్డ్ ఇన్ 1924లో అయింది. ఫౌండర్ ఆఫ్ దాస్ డైనాసిటీ కుతుబ్దీన్ ఐబక్. ఓకే, సిఇఓ ఆఫ్ ఐబిఎం అరవింద్ కృష్ణ. క్యాపిటల్ ఆఫ్ మణిపూర్ ఇంపాల్. ఆల్రెడీ చెప్పాను కదా, క్యాపిటల్స్ కరెన్సీస్ బాగా నేర్చుకోండి. గ్రేట్ రెవల్యూషన్ ఇన్ కంప్యూటర్ టుక్ ప్లేస్ ఇన్ 1960లో. 1 kilobyte క్యారీస్ హౌ మెనీ బైట్స్? 1000 కాదు, ఇది 1024. ఓకే, 1 MBలో అయితే 1024 kilobytes, 1024 bytes, 1 kilobyte క్యారీస్. బిగ్ బ్యాంగ్ థియరీ ఈజ్ రిలేటెడ్ టు కాస్మాలజీకి సంబంధించింది. క్యాపిటల్ ఆఫ్ ఇండోనేషియా జకర్తా. ఆల్రెడీ చెప్పాను, క్యాపిటల్స్ బాగా ప్రిపేర్ అవ్వండి. యోజన ఇంక్లూడెడ్ ఇన్ గిన్నీస్ బుక్ ఆఫ్ వరల్డ్ రికార్డ్ సంబల్ యోజన. ఓకే, బెంగాల్ డివిజన్ వాజ్ హెల్డ్ ఆన్ ఎక్కడ? 16th November 1905. దాదాబాయ్ నౌరోజీ కంపోజ్డ్ విచ్ పేపర్? రస్త్ గోఫ్తార్ పేపర్. ఫెమినా మిస్ ఇండియా ఎవరికి ఇచ్చారు? 2019 సుమన్ రావ్. ఆథర్ ఆఫ్ ది బుక్ ఎవ్రీ చైల్డ్ మ్యాటర్స్ కైలాష్ సత్యార్థి. ఫస్ట్ ఫోర్ట్ బిల్ట్ బై బ్రిటిష్ ఇన్ ఇండియా. బ్రిటిష్ ఫస్ట్ బిల్డ్ చేసిన పోర్ట్ ఏంటి అంటే ఫోర్ట్ ఎస్టీ జార్జ్. మంగళ్యాన్ వాజ్ లాంచ్డ్ బై విచ్ రాకెట్? పిఎస్ఎల్వి C-25. సైన్స్ అండ్ టెక్నాలజీ క్వశ్చన్ కూడా ఆల్మోస్ట్ 1 to 2 క్వశ్చన్స్ వస్తున్నాయి. సో ప్రిపేర్ అవ్వండి బాగా. విచ్ ఈజ్ ద సెకండరీ పొల్యూటెంట్ ఓజోన్. ఆప్షన్స్లో ఉన్నదాన్ని బట్టి. హూ వాన్ ద ఆస్ట్రేలియన్ ఓపెన్ 2019? నోవాక్ డిజోకోవిక్. క్రెస్కోగ్రాఫ్ వాజ్ ఇన్వెంటెడ్ బై జగదీష్ చంద్ర బోస్.
ఇక ఇన్వెన్షన్స్ అండ్ డిస్కవరీస్ కూడా చదువుకోండి. ఆల్మోస్ట్ 2 క్వశ్చన్స్ అయితే వస్తున్నాయి ఎవ్రీ షిఫ్ట్లో. విచ్ స్టేట్ హ్యాస్ లాంగెస్ట్ కోస్టల్ లైన్? గుజరాత్. యూనిట్ ఆఫ్ లెన్స్ పవర్ డయాప్టర్. ఈ యూనిట్స్ అండ్ మెజర్మెంట్స్ కూడా ఇంపార్టెంట్, చదువుకోండి. రిసిపియంట్ ఆఫ్ రాజీవ్ గాంధీ ఖేల్ రత్న పురస్కార్ రోహిత్ శర్మ. ఓకే, నెక్స్ట్ మొత్తం టోటల్ 38 మెమొరీ బేస్డ్ క్వశ్చన్స్ ఉన్నాయి. సో బాగా ప్రిపేర్ అవ్వండి. ఓకే, ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఈ ఛానల్లో నేను అర్థమెటిక్, రీజనింగ్, ఇంగ్లీష్, మొత్తం ఎస్ఎస్సికి, గవర్నమెంట్ జాబ్స్కి అన్నిటికీ సంబంధించి చేస్తూ ఉంటాను. సో తొందరలోనే అర్థమెటిక్ కూడా స్టార్ట్ చేస్తాను, ఎన్టీపీసీకి, అన్నిటి కోసం, ఎస్ఎస్సికి. సో థ్యాంక్ యూ. నేను టెలిగ్రామ్ లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను, జాయిన్ అవ్వండి. అందులో పీడిఎఫ్ కలెక్ట్ చేసుకోండి.